ఈరోజు మనం జలుబు దగ్గుతో బాధపడే వాళ్ళ కోసం మంచి కషాయం తయారు చేసుకుందాం. ముందుగా ఒక గిన్నెలో పెద్ద గ్లాస్ నిండా వాటర్ తీసుకుందాం. దాంట్లో 2 స్పూన్ల ధనియాలు, 1 స్పూన్ జీలకర్ర వేసుకుందాం. దాన్ని స్టవ్ మీద పెట్టి బాగా మరగనిద్దాం. ఇలా మరిగిన తర్వాత స్టవ్ కట్టేసుకొని గోరువెచ్చగా ఉన్నప్పుడు దీన్ని రోజు మార్చి రోజు తాగడం వల్ల గొంతులో ఉండే కఫం తగ్గిపోతుంది. తద్వారా జలుబు దగ్గు తగ్గిపోతాయి. ఇలా ఉత్తి కషాయం తాగలేని వాళ్ళు దీనిలో 2 స్పూన్ల తేనె వేసుకొని కలుపుకొని తాగొచ్చు.